నమస్తే, నా పేరు ఇమాం కాసిం, గుండ్లూరు ఇమాం కాసిం, రొంచెల్ల నివాసి. మన తండ్రి గారైన గుండ్లూరు అజీసాబ్ పేరిట సర్వే నెంబర్ 863 మా పైన పట్టా కాబడినది. దాంట్లో బావి తొక్కున్నాము. మేమే పలటం చేసుకుంటా ఉంటే నా పేరు ఇమాం కాసిం. నేను వైసీపీ నాయకుడు. నా పార్టీలో ఉన్న వైసీపీ నాయకుడు నాగిశెట్టి రెడ్డన్న ఈ భూమి పైన కన్నేసి మండల చుట్టూ తిరిగి ఈ భూమిని ఆయన పేరుతో భూస్వామి కాబట్టి ఎక్కువ భూమి ఉండాలి కాబట్టి వాళ్ళ కొడుకు ఉద్యోగస్తుడు కాబట్టి ఈ భూమి బినామీ పెట్టి ఆడ దౌర్జన్యం చేసి నాకు బావుడి చెట్లు దాటడానికి ప్రయత్నించినాడు. ఇది ఇలా ఉండగా నన్ను కనుక్కొని ఆయన ప్రశ్నించి అడ్డుపడగా రే దూదాకుల నా కొడక, నువ్వేమనుకున్నారా? తక్కువ నా కొడక ఏమనుకున్నావు? నువ్వు వైసీపీ వాడే, నేను వైసీపీ, నాకు బలం ఉండాలి, నీకు ఎవరు దిక్కులేరురా, నువ్వు ఏంటంటే బయట పో, లేకపోతే ట్రాక్టర్ కింద వేసి చంపేసి ఇన్సూరెన్స్, నాకు లైసెన్స్ ఉండాలి, ట్రాక్టర్కి ఇన్సూరెన్స్ ఉండాలి, క్లెయిమ్ చేసుకుంటా, నేను క్లెయిమ్ చేసుకుంటే స్టోప్ ఉండాలి నాకు, నువ్వేమీ చేయలేవు, నువ్వు గమ్ముని పో అది. అయ్యా నూర్జాన్ పేరుతో ఉండాలి కదా, ఆమె పిలిపించంటే ఆమె ఎవరు, నువ్వెవరు, నేను బినామీ పెట్టుకున్నానని నన్ను ప్రెజర్ చేసుకుంటారు. 10 రోజులు నా దగ్గర వచ్చి నాకు సంతకం పెట్టకంటే నీకు ఇది చేస్తానంటాను సార్. నాకు ప్రాణహాని నాగిశెట్టి రెడ్డన్న వల్ల ఉండాలి సార్. ఆ రెడ్డన్న చేసే బలంతాన మేము నా అనుచరులు వచ్చి నన్ను సహకరించి ప్రశ్నించగా కేసులు బనాయించినాడు సార్. తప్పుడు కేసులు బనాయించి సహకరిస్తాడా సార్. అయ్యా నాకు ఏది ఎక్కువ తోచక నేను మీడియాకు చెప్పుకోగలుగుతాను సార్. దీని గురించి ఎంఆర్ఓ గారికి ఇది చూడండి అయ్యా, ఎంఆర్ గారికి కూడా 4వ తేదీ 9 నెలలు ప్రశ్నించినా దీనికి జవాబు రాలేదు సార్. అందుకని అయ్యా మీరు న్యాయం చేయకపోతే నాకు ఏ తోచక నేను మీ మీడియా గారికి అయ్యా నా ఇమాం కాసిం అయ్యా, నేను మీడియా గారికి ఆయనకు తగిలే ఇది లేక వైఎస్ఆర్పీ నాగిశెట్టి రెడ్డి తగిలే స్తోమత లేక, నాకు గతి లేక, గద్దడం లేక, నాకు కులం తక్కువ, నాకు మైనార్టీ యూనియన్ లేక నేను మీడియాకు ఆశ్రమించినానయ్యా. ఈ భూమి గన నాకు దక్కకట్టే, ఈ భూమి గన నాకు న్యాయం జరగకపోతే ఈ ఉరి పోసుకొని చచ్చే పరిస్థితుల్లో ఉంటుంది. దీన్ని భయపడి మా కుటుంబం ఏమన్నా అయిపోతే దీనికి అయ్యా నాగిశెట్టి రెడ్డన్న కారణం అయ్యా. వాని వల్ల నా కొంప కూలిపోతా ఉన్నాడయ్యా, వానికి కాల్చినంత భూమి ఉండదయ్యా, నాకు మోసం చేస్తా ఉన్నాడయ్యా.